আলাইকুম, ভালা আছইন নি অকল? কইরাম কিতা জানইন নি? দেশর মাঝে বেকার থাকিয়া নিজর ভবিষ্যৎ নষ্ট করতাম চাইরাম না। তার লাগি আমি মনাই মিয়া বিদেশ যাইরাম গি, দেখরা নি? আমি বিদেশ যাত্রী, সবে আমার লাগি মিলিমিশি দোয়া করবা। আসসালামু আলাইকুম, ভালা থাকবা। মন্তাজ আলী, তুমার কুনু গতি নাই, তুমার দুঃখ কেউ বুঝে না। এ মনাই রে, কই যাইতে? ও মন্তাজ আলী, পাইছো যেহেতু ভালা অইছে, ও দেখো চাইয়া। এ, বিদেশ যাত্রী, বিদেশ যাইতে কি? ওরে ভাই রে, দেশে বেকার থাকি আর ভালা লাগে না, ভিসা আইছে, যাইমু গি উনাম। উনাম না, উমান। ভাই রে ভাই রে, এখন আরবি টারবি হিকছি না, নয়া বিদেশ যাত্রী, বুঝছইন নি? বিদেশো গেলে গি না নি এমনে হিকিলিমু নে। ও আইয়া, তাগা না রে। ও তুমারে কইরাম ভিসা কে দিল? বাচ্চাইন্তে দিছইন বা। তারার কথা অইলো গি আমি কাম করি আর না করি, আমি উনাম থাকতাম। হ্যাঁ? বাচ্চাইন? বাচ্চাইন কে অইছে? কপালত আমি নি জানি তার কুনু বাচ্চাইন নাই। হায় রে হায়, কিলান যে বুঝাইতে রে, আমার বাচ্চাইন না অইলে কিতা অইছে? আমার জেঠালির বাচ্চাইন্তে দিছইন। ও, তে অলা ভাঙ্গিয়া কইস, ফকার ভাঙ্গিয়া কইস, অত সময় বাদে তুই এন্ডার ভিতর কুসুম দেখাইলি। ইতার বাদ দেও রে মন্তাজ আলী ভাই, অখন কও, উনাম থাকি গিয়া ভাইয়া তুমার লাগি কিতা পাঠাইতাম? আবার কই উনাম, উনাম নায় বে উমান। আমার লাগি কুন্তা পাঠানি লাগতো নায় তো বে রে বা। তুই যাওয়ার সময় নানি আমার তুরা নানি সামান পাঠাইতাম অউ দেশো, আমার মানুষ আছইন দিবা, বুঝছস নি? তুই যাইতে কুনদিন? আর বেশি দিন না মন্তাজ ভাই, বুঝছইন নি? অউ মাসর 11 তারিখ যাইমু গি। আচ্ছা, ঠিক আছে, তে আর 11 তারিখর আগে না, 11 তারিখ নানি সকালে তোর বাড়ি তুরা সামান লইয়া আইমু নানি, তুই নিতে অইবে মনো করি। আচ্ছা, নিমু নে। আচ্ছা, ও বান্না। হ্যাঁ? ইখান গলাত টাঙ্গাইয়া আটস কেনে, মানে কিতা? এ রে, বুকা রইলায় হুনো, আট সমুদ্র 14 সাগর ফাড়ি দিয়া বিদেশর মাটিত পাও রাখবা মনাই মিয়া। কিন্তু ইখান কেনে লটকাইছো হুনো, ইখান লটকানির কারণ আমি যত দূর যাইরাম, বিদেশ যাইরাম, মানুষরে অবগত করতাম না, মানুষর দোয়া বদুয়া লইতাম না। ইলান তো নে মানষে জানতো না, আমার কান্দা মুখে যাইবো, আমি যে বিদেশ যাইরাম, আর ইখান তাইলে আমারে মাতাইবো, কুনদিন যাইতা, ফ্লাইট কুনদিন, বুঝছো নি? হ ভাই, চাইয়া দেখো, বিদেশ যাইতে কুন্তা লউ জানেন না। আট সমুদ্র নায়, সাত সমুদ্র, আর 13 নদী, বুঝছস নি? আচ্ছা, যা, ঠিক আছে, আমার মাতানিয়ে যদি ভুল অইয়া থাকে, মাফ করি দি, যাই আল্লাহর আউলা। এ রে হুনো, সব ভুলর ক্ষমা নাই, বুঝছো নি? আমি নিজর দেশ ত্যাগ করি যাইরাম বিদেশর মাটি। বুঝরায় নি কুনে আব্বা? কিতা এবড়া বুঝরায়? আমি আবার রেমিটেন্স যোদ্ধা। রেমিটেন্স যোদ্ধা, আচ্ছা, ঠিক আছে, যা, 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 জ্যাকেট টুকেট নিস, নাইলে ঠান্ডা লাগবো। আর আমি যাই, আমার সামান খানা নিতে রে বা, বড় ভালা অইছে। পাক্কা বলাইয়া কিছু সামান দিতাম পারবো, ইয়া মালিক, ইয়া মালিক, আর কি দিবে? 100 দিন না করছি, এমনে বারাইয়া ঘুরাফিরা করতায় না। এর মাঝে তুমি বারই যাও, তুমি বারই যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও ভাবি, ভালা নি তুমি? চুপ কর, ছোট লোক কুনানর। আমার জামাই বিদেশ যাত্রী, আমারে ডাকতে ম্যাডাম, ডাকস ভাবি, ক ম্যাডাম। ইতা কিতা কও চাচি? আমার আব্বা তুমারে ম্যাডাম ডাকতা কেনে? এখন থাকিয়া তোর বাপে ম্যাডাম ডাকার অভ্যাস করা দরকার আছে, কারণ আমরা অইলাম গিয়া হুবু বড় লোক। ভাবি, সামান্য সমস্যা, তুমার জামাইর মাধ্যমে নানি কিছু সামানা পাঠাইতাম, আর নাইলে। নাইলে কিতা? এই ছোট লোক, তুই কিতা মারবে না কিতা আমারে? চাচি, ইতা কুন ধরনর ব্যবহার? আমার সামনে আমার বাপরে কয়বার ছোট লোক ডাকলায় তুমি? 100 বার কইমু, 1000 বার কইমু, সমস্যা কিতা? ভাবি, আমারও বাক্কা মানুষ উমান আছইন, আমার ভাতিজার হউর বাড়িত বাক্কা মানুষ উমান, আমার হউর বাড়িত অনেক উমান, এর বাদে আমিও কয়দিন বাদে উমান যাইমু। তুমি ইতা কিতা মাতো? হাসাইলায়। কয়দিন বাদে উমান যাইতা? ও। উমান যাইবায় নি না বেগ লইয়া আমার বাড়ির উঠানো যাইবায়? ভাবি, রীতিমতো কিন্তু অপমান করিলিরে। আত্মীয় স্বজনরে নানি কথা দিয়া ঠেকি গেছি, কিছু গিফট আর চাইতাম, আর নাইলে কিন্তু তুমার দরজাত গেলাম না অনে। তুমি মশা মাছি, আমার দরজাত গেলেও কিতা না গেলেও কিতা, কত আত্তি গুড়ার ফাড়া রাইত ফাইতে পড়ে আমার দরজাত। মাই গো, তুই মনো কিচ্ছু আনিস না, তোর চাচির মনো কয় বেটি গরিবর গুড়া রুগে ধরিলিছে। তে কাজ কর বাবা, তুমি চাচির গফ হুনো ভাইয়া। এই ফুড়ি, অত দিমাগ দেখাস কিতা? কয়দিন বাদে তো এমনেও যাইবি আমার দরজাত। ওই গো ভাবি যাইমু, যে মাত মাতরায় গো ভাবি, যে বড় লোক দেখাই যায়। এ লেল্লা, ই ছোট লোক অকলর লগে মাততে আমার টাইম নষ্ট। বিদেশে যার মরণ হইল রে, ওরে গুণের ভাই। কিতা গান গাই মরতাম। কিতা বা চাচা, ইখান তুমি এখন খুলছো না নি? ইখানর মর্ম তুমি কিতা বুঝবা মেম্বার রে? আমারে আরি মাইনষে ইখান দিলে গুরুত্ব দে, দেশর সম্পদ ভাবে। চাচা, আপনে তো দেশর সম্পদ বা জানি, আপনে রাগ করিও না। এরে মেম্বার, হুনো, তুমারে চাইতে লাগের, বুঝছো নি? তুমার জ্ঞান আছে, কাণ্ড আছে, বুঝছো? এতরে মেডা খাটাইয়া চলিও। ইতা উল্টা উল্টা মাতিও না। মনাই নি রে, কুনু সমস্যা নি? না, না, কুনু সমস্যা নাই। ও ভাই, মেসলাইটটা দে চাই। মেসলাইট নাই বেটা, আমি আমরা সিগারেট খাই নি। আচ্ছা চাচা, তারার লগে মাতো তে, আমি যাইগি। না, না, তুমার লগে মাতো, খাড়া। কউক্কা চাচা, কিতা কইতা কউক্কা? ইয়া আল্লাহ, মেম্বার কইবা না, তুমি দামক দিয়া মাতিও না। হে বিদেশ যাত্রী, তুই বাপ নিয়া কইবো। কও মনাই, বাপ নিয়া কও। আর তুমার এক দুই চার দিন বাচ্চা গেছে ইউনিয়নো, বুট উড়ছে নি কইতে তুমি দাবাইলিছো তারে। ইতা কেনে? পাওয়ার পাইয়া ইতা করিও না। কও মনাই কও। মন্তাজ, হুনো আমার মাত, হুনো ভাইয়ে কিতা কইন। তাইন অইলা গি আমরার ওয়ার্ডর মেম্বার। আমি তো রে ভাই জানো, আস্তা এলাকার মানষে, আস্তা থানার মানষে কম বেশ জানে। আমি আবু লুলু আল মজলুম মনাই মিয়া উনাম যাইরাম, না, উমান যাইরাম গিয়া, বুঝছো নি? অখন অইছে গিয়া রে ভাই, তুমি তাইন তো জানো, আমার আগে দিও নাই, খরে দিও নাই, বুঝছো নি? আমি যুদি যাইগি উনাম, না উমান, তাইলে তুমার বউ একলা অইযিবো। অখন আমার বউর তো নিরাপত্তার দরকার। আমার বউর নিরাপত্তার দরকার, নিরাপদ কে দিবো? তাইলে ওয়ার্ডর মেম্বার, তাইন সরকারিভাবে আমার বউরে নিরাপদ দিতা পারবা নি? অখান তা তুমার সামনে কউক্কা। নিরাপদ নায় বা, নিরাপত্তা। ও হুনউক্কা চাচা, তান বউরে বুলে সরকারিভাবে নিরাপত্তা দিতা। আচ্ছা তো, এই হিসাবে গেলে একজন রেমিটেন্স যোদ্ধা। তুমি তান তার বউরে নিরাপত্তা দিতা না, তা কারে দিতায় আমারে কইছো? ও বা, তুমি তো কইরায় যুদ্ধ, দেশো কিতা আবার যুদ্ধ লাগি যায়নি? ধীরে টালর গেলে টাল হকলতাত বেড়া লাগাইয়া হকল বায় মারবে। হকলতাত মাতিস না, তাত বুঝোস না তাই। মেম্বার, তুমি কিন্তু কেনে আমারে বঞ্চান দিতে অইবো। আমি বিদেশ গেলে গি আমার বউর যুদি কুনু দুর্ঘটনা ঘটে, তাইলে তুমি দায়ী। ইতা কি জাত মাত বা? ইতা কুন দেশি আইন? ইতা বাংলাদেশি আইন মেম্বার, তুমি বুঝতে অইবায়। বেটা কিতা তুমারে ভোট দিছইন না নি? ও দেখছো নি মেম্বার, পাগলেও বুঝছে নিরাপত্তা, বুঝছো? ওই, মাতিস না, ইগুরে বেজাগাত ভোট দিয়া পাস করাই দিছি। ইগু তো বালা নায় মানুষ, গাই মেম্বারর লাগান জাগি কই দিছে। আচ্ছা রে চাচা, তুমি তাইন মাতো, আমি যাইরাম গি, আমার কাম আছে। এমনে যে ভদ্রতা দেখায়, আর এমনে ক্লিক মারে, খালি ক্লিক কর ডাক, বিচারা ছাড়া নিলে ও ক্লিক মারে। ওই যে মন্তাজের, তোমরা তো দেশে আছো, তোমরা একটু খেয়াল রাখিও। আচ্ছা, যাও আল্লাহর হাওলা। হ্যাঁ? আচ্ছা, যাও আল্লাহর হাওলা। চাচার বাড়ির মুখে খেয়াল রাখিও না। তুমি বিদেশ আবার নি বাইরে। চল, খান দিব নে। আচ্ছা। বিদেশ নি বাইরে বা? নিব না, নিব না। ইয়া আল্লাহ, মানষরে কইতে কইতে তারও কোমর ফালাই দিয়ে। রে বলা, জাগি গিয়া হুত কর দি না। আরে বাবা। না আছে বেতন, না আছে বেতন। তো ইনা লেসুন খাইয়া আতা। ওই দিবা। এই, শুন, জানো। কিতা অইছে মতই ভাই? কিতা অইছে বুঝছত না নি? তোর লগে একটু গপসপ কইরা টাইমটা পাস করি। তুমার কিতা খাইয়া কাম নাই নি? রাস্তাত বারইলে কুত্তার লাখান খালি ঘেউ ঘেউ করো। কুত্তার লাখান ঘেউ ঘেউ কইস না। পাগলা প্রেমিক, আমি অইলাম পাগলা প্রেমিক। হুনো মতই ভাই, প্রেমিক টেমিক ইতা ইনো না, হরি যাও আমার রাস্তা থাকি। ও সঞ্জনা, রাস্তা তনি হরলে তুমারে লগে লইয়া হরা লাগবো। একলা তো যাইতাম পারতাম নায়। দেখরায়নি, কি সাহস তানর। অদ্দ মনে হয় আমার বাপের আতো ফিটা মুটা খাইছো নায়। এই, তোর বাপ কিগু? তোর বাপে কিতা আমার শরীলো টাচ করি বাঁচতে পারবো নি? আমি মতই বে, মতই, বুঝছো? এ, কিতা রে? কিতা তো লম্বা লম্বা মাত মাতস? আসসালামু আলাইকুম। বালা নি? ওয়ালাইকুম সালাম। ও রে সঞ্জনা, তুই ইনো কিতা করস? ও আব্বা, মতই ভাই রাস্তাত পাইলে খালি বেয়াদবি করে। কিতা রে মতই? আমার ফুড়িয়ে ইতা কিতা কয়? না, না, না। ও বা, চাচা হুনুক্কা। আপনার ফুড়িরে আদব কায়দার কুন্তাউ জানে না। ও আদব কায়দার সম্বন্ধে কিছু জিনিস বুঝাইলাম, আপনে বুঝইন না, আমি জিগাও কিলা বেয়াদব লাখান মাতে। ও দেখো, আমি কিলা সম্মান দিরাম। ইগুর কথা বিশ্বাস করিও না আব্বা, ইগু আস্তা একটা বেয়াদব। ও হুনো, হালার ফুড়ির মাত হুনো। এ বেটা, হ্যাঁ? কিতা কস? না, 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 কুন্তা না কইয়ার, বালা মাইনষর ফুড়ির মাত হুনো। মুখ ফিসকি আইছে রে বা। ফিসকি আইছে, ফিসকি আইতো নায়। বালা করি দুই গালে দুই থাপ্পড় দিলাইলে না নি, আর ফিসকিতো নায়, জাগাত থাকবা। ওবা, দামানরে মাইরা রে বা, বদনাম ইটা অইও না। যেলা বালা আছো, সমাজো বালা থাকো। ও মাই গো দামান বেটা, ও দামান বেটা, গালখান ওই আগুয়া চাই। মারতা না মায়া করতা? না, না, মায়া করতাম, মায়া করতাম। দেখছো? কত বড় সাহস, কত বড় সাহস। এই বেটা, আস না, আস না, তুই এই ওগুলো কি তোর, তুই, তোরে কতদিন বলছি, যা, বাথরুমে বার হইতে না। যা বালা বেটা, দেখমু। শিয়ালে তুমি কয়দিন মুরগিরে রাখো আটকাইয়া? শিয়ালে জাপটা দিমু, আইজ না কাইল জাপটা খাই, সব শিয়ালে দিমু। আমি উমান যাইতাম, আমি উমান যাইতাম, ও কইয়া দিলাম, আমি উমান যাইতাম। ও বাবা, তুমি উমান গিয়া কিতা করতায়? ও হুনো, আমার যে কিতা কয়, মনাই মিয়ার মতো ব্যক্তিয়ে গলা 4 ফুট লটকাইয়া আটের উমান যার গিয়ার, আমার বউয়ে আমার আস্তা জীবন খালি করে দি টানি, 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 টানি রাখলো, আমি আর কুন্তা মানি না, আমি উমান যাইতাম। এরে বাবা, হুনো, তুমি বুড়া বয়সো উমান গিয়া কিতা করতায়? কেনে, তো কিতা আমারে বুড়া লাগে নি, মা, বুড়া বা কইয়া দিলাম। ও বাবা, রাগ গুছা করিও না, রাগ গুছা করো কেনে? আচ্ছা, আমারে একটা কথা কও, তুমি যেন উমান যাইতায়, তুমার ভিসা আছে নি? হাছা কথা তো, তুমি কিতা ইচ্ছা করলে উড়িয়া যাইতায় গি পারবায় নি? আমি ইতা জানি না, আমি ইতা বুঝি না, আমি ইতা মানি না। তুই তোর দামান্দরে ক, আমার একটা ভিসা দিতে লাল স্টিকার আলা। আমি যাইতাম গিয়া, গিয়া তোরে মাঝে মাঝে খবর রাখমু, বুঝছস নি? ফোন দিমু সব সময়, বুঝছস নি? তুই আমারে কইন মারিস না, আমি উমান যাইতাম। ও বাবা, তুমি যেন গেদাইন্তর লাখান উতান করিয়া কইরায় যেন লাল স্টিকার আলা ভিসা, ইতা দি তুমি কিতা করতায়? বুঝস না নি, হিনো কিতার লাগিন যাইতা? সিটিজেন অইয়া না নি, হিনো গিয়া তান লিগেল অই যিতা। সিটিজেন? ও বাবা, সিটিজেন কিতা বা? ধুরো, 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 সিটিজেন নায়, বুঝছো নি? সিটিজেনশিপ, মানে সিটিজেনশিপ অই গেলে না নি, হনো স্থায়ীভাবে বসবাস করা যায়। হুনছো কামমুখর কণ্ঠ থাকি, সিটিজেন। সিটিজেনশিপ, ইতা আবার কিতা তুমি? ধুরো, সিটিজেনশিপ, সিটিজেন নায়। এই, মাতিস না। ও বা হুনো, তুমি বাজারো যাও, গিয়া তুরার হুটকি আনোগি, আর কয়টা কাপড় চোপড় আনোগি, ও মনাইর লগে দিয়া দেওয়া লাগবো। দিয়া দেওয়া লাগবো, ইতা কিতা মাতে, টেকা আছে নি? পারলে টেকা আনি না দিয়ে, খানোকা বিডিঙ্গর মাত মাতিস না, না করি দিলাম। আর ইখান আবার ঠিক, আমার দামান্দে হুটকি শিরা খাইতে যে বালা পায়, আচ্ছা যাই দলর হুটকি আনমু নে, আর কাপড় চোপড় যে কইরে, দূর মাইলে নরি, তার ন বাবা চিনি, বস্তা বস্তা কাপড় ইতার। তারপরেও নানি, আমার কথা একটু চিন্তা করিও, কাপড় চোপড়গুন দেখলে আমার দামান্দগু খুশি অইবো। ঠিক আছে, সবতা পাঠাইমু। অইলে আমার ভিসার ব্যবস্থা করা লাগবো, নাইলে বন কুনাকুনি করিয়া যে দৌড় দিমু, কাজলি ধরতে পারতে না, এক দৌড়ে কিবা উমান যাইমু তাজলি। কি জাত লাম্বা ডিঙ্গি বেটা, তুমি বলে দৌড়িয়া যাইবা কি, উমান না বিদেশ কুনানো? তুমি যাইতা পারতায় না, যে মরকা বেটা নি, অখন আমার যাওয়ার বয়স, আমি যাইমু। বেটা নি, বেটা না, আমারে পাঠাই দিও। তুমার কোনো কাম বেটা করবা গো। ওগো কিতা? লাঠি। ওগো চিনস নি? এই যে উত্তম মাধ্যম বুঝছস নি? আমি যাইতাম তিন বেলা লাগাল। তুমি গিয়া ঠিক মতো বিমানর সিটো বইতায়। তুমার এখন টিকটিক করে কিছু ঠিক, ঠিক, কি খাবে? তোমরা বাপ আর ফুয়া দুইজনে। আমি এটা জানি না। শাবানা বানু, রাইত ফুয়াইলে সকালে আমার ফুরাই। তুমি একলা বারে বারে অইলে বুঝছইন ডরাইও না। ঘরো একলা তার মা ডরাইও না গো শাবানা বানু। আমি ওয়ার্ডর মেম্বারর লগে মাতছি, সরকারি ভাবে কড়া নিরাপত্তা তুমারে দিবা তারা। হেরে গো, তুমি কড়া নিরাপত্তার কথা কওয়ায় আমার কড়া জর্দার কথা মনো অইগেছে। হ্যাঁ? কড়া জর্দার মানে ইটা কিতা? কারণ আমারে যদি চাইর পাঁচ প্যাকেট কড়া জর্দা দিয়া যাও, তে আমি তুমার কথা মনো অইবো সময় বেশি বেশি করি খাইয়া নানি, আর টাল অইয়া ঘুমাইতাম, যাতে তুমার কথা আমার আর মনো না অয়। হায় রে সোনা রে, ও সোনা, অলান বালা ফাউডি মরে, অলান বালা, অলান ফুয়া। তুমি জানো না নি, তুমার লাগি আমার কতখান মায়া। জানি রে গো। তুমি যাওয়ার পরে বুঝ পাইবায়, তুমার লাগি আমার কতখান মায়া। বুঝ পাইমু, বুঝ পাইমু গো। এ? কিতা রে? ও চাচু, কান্দো কেনে চাচু? আরে বাবা, কান্দিরাম নি সাধে, ইটা বুড়া কি কান্দন বুঝতে না। ও চাচু, বুঝিলিছি রে ও চাচু, শরীরও ধরিলিছে। ইটা পুরানা বডিরে বাজানো অইগেছে। কয়দিন আর যার তো কছাই বডিটায়। দূর হারামজাদা, ইটা কিতা বডির কান্দন কান্দিরাম। এখন যা দেখি না লুকটাই। সরি রে বা চাচু, সরি। ও চাচু, আমি যে কাজে আইছলাম রে বা, তুমি বিদেশ যাওয়ার সময় মোর কিছু সামানা আছে রে বা, জানো, ওটা নিবায় নি? নিমু, অখান লাগি আইছত নি, এই? সামানা লইয়া আইছি, আমি নিমু নে। ধন্যবাদ চাচু, ধন্যবাদ, ধন্যবাদ। আচ্ছা, আল্লাহ। বাজারো যাই। মনাই ভাই যাইবার টাইম অইগেছে। কিছু আদা, লেম্বু, আতকরা, কাপড় চোপড় ওটা কিনা লাগে। দিতাম তো অইবো বিদেশ বাড়ি। তা ঢং অইছে, ঢঙ্গর বিদেশি কুনানো, আদিল গিলা বিদেশি বুলে। আই যা। রমজান চাচা নি বা, কই যাইতায়? যাইতাম বাজারো কিছু সামানা কিনার। ও চাচা, অত উড়াতাড়া কিতা? ও বাবা রে পুত রে, মনাই ভাই যাইরা গি উমান, তান লগে কিছু সামানা দিতাম অইবো রে বা। ও উড়াউড়ি করি বারইছি, বাজারো যাইতাম। কিছু আতকরা, আদা জামির, আর কিছু কাপড় চোপড় কিনতাম অইবো। ও চাচা, উমান আপনার কে থাকে? ও হুনো মাত, আমি ছাড়া বেটা আমার গুষ্টি কাড়ার সব তো উমান থাকইন। যেমন? আমার চাচি হরির ঘরর হালার সম্বন্ধী, চাচা হউরর বিয়াইর ফুয়া, চাচি হরির নাতিন, ইষ্টি গুষ্টি আরো কতজন, কতজনর নাম কইতাম। এর বাদে রইলো আমার ভাতিজা শফিকর হউর বাড়িটা, এরপরে রফিকর হউর বাড়িটা, এরপরে মানিকর হউর বাড়িটা। আচ্ছা চাচা, বুঝিলাইছি, আর নাম কওয়া লাগতো না। হ্যাঁ? কওয়া লাগতো না কেনে? জিকা করছো যখন হুনতে অইবো। দুই দিন বাদে আমিও যাইমুগি। আচ্ছা চাচা, আপনে যাওয়ার সময় আমার একটা সালাম নিবা, উমানর বাদশার গেছে সালামটা পৌঁছাই দিবা। কিতা বেটা সাদ? ইয়ার কি করস নি? উমানর বাদশা কে চিনস নি? আমার চাচা হউরর ঘরর হালা যে, ও তার ফ্রেন্ড, হে আমারে ভাইসাব কইয়া মাতায়। দুই দিন হারছি ফোনে মাতিয়া, বুঝছো? বুঝিলাইছি চাচা, বুঝিলাইছি। জি না, কিচ্ছু বুঝছো না। তুমি আরো ঘন্টা দেড় ঘন্টা অনো খাড়াও, আমি বাজার করিয়া আইয়া তুমারে বুঝাইমু। আচ্ছা চাচা, আপনে বাজার করিলাউক্কা গিয়া, বাজার করিয়া আইয়া আমারে পাইবা নে অনো। তে ঠিক আছে, থাকিস, আমি বাজার করিয়া আইরাম। আইয়া যদি রে বাবা ইনো না পাই, তে আমি কিন্তু বাড়িত যাইমু। গিয়া একটা রাইত গপ করমু। ও কইলাম। ও বাবা, বাজারে দিও। আমিও আমার কামে যাই। আল্লাহ দিলে হাবির গোষ্ঠী এলাকার সবর খবর দিয়া রাখছে। লা, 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 হরিয়া দেই, বুঝলি নি? তোমার লগে মাত আছে। কিতা গো? চাচি আব্বারে পাইয়া কই, চাচিরে বলে আব্বা ম্যাডাম ডাকতা। কেনে বা? মাশাআল্লাহ, তে তো আমার বউর আত্মসম্মান আছে। ই হিসাবে আমার বউরে যদি তুমি ম্যাডাম ডাকো, তাইলে তো গো মাই তুমি আমারে স্যার ডাকতা। চাচা, আপনারও দেখি মাথার সমস্যা আছে। আহা, এগু মাথার সমস্যা নায় বেটি। এগু অইছে গিয়া কিতা জানো নি, বড়লোকি একটা ভাব আছে শরীরে। এমনে তো বড়লোক অইছিলাম বিদেশ বাড়ি গিয়া, বুঝছো নি? এর আগে থাকি স্যার ডাকো, ম্যাডাম ডাকো, সমস্যা কিতা? ও চাচা, ইতা পারে না। আমি আপনার ভাতিজি, আমি আপনারে চাচা ডাকতাম, স্যার কেনে ডাকতাম? ইতা পারে না। আচ্ছা রে গো মাই, তোমার যদি ভালা লাগে, তাইলে ডাকিও। আর স্যার ডাকলে কি খুশি অইবো? তোমার বিবেচনা করিয়া দেখো নি একটা ডাকি। আচ্ছা রে বাবা চাচা, বিবেক বিবেচনা করিও চাচাও ডাকি। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। শুনলাম না যাইতা কি? ও তো যাইমু গি বেটা। তোমরা যদি মাল সামান না কিছু ফাটাইতে, তাইলে আমার বাড়িত লইয়া আইও ফটাফট। চাচা, আমার সামান্য মালপত্র আছে, আমার চাচার ঘরো ভাইরে নিয়া দিতা। সমস্যা নাই বেটা, নিয়া দিমুনে। তার ঠিকানা লেখিয়া আনি আর ফোন নাম্বার লেখিয়া সামানার বেগর মাঝে দিলাই। আমার ইতা বেগর মাল নায় চাচা, আমার ইতা অইলো আতর মাল। আরে বাবা, আতর মাল অউক আর ফাওর মাল অউক, বুঝছো, নিয়া দিও। আরে বেটি, তোমার যদি কুনু কিছু ফাটাইতে অয় না, তাইলে আমার বাড়িত যোগাযোগ করিয়া লইয়া যাইও, বুঝছো নি, চাচা লইয়া যাইবো নে, জি আর কি, জি আর কি। ওকে। কুনতা বুঝলাম না। আর কিতা বুঝতায়? হুনছি চাচায় কিতা ফাটাইতা আছলা, তুমরাও ফাটাইলিবায়। আমারও কিছু জিনিসপত্র আছে, অগুন আমি ফাটাইলিমু। আয় চল, গিয়া লইয়া আই। কিতা রে, বালা দিকে বান চাইতে চাইতে নজর নু লাগাই দিলি। ইয়া বাবা, উঠি দিরার দিয়ে করেন ভাই, এখানে ঢুকাই দেন। ইয়া, মালিক আলু খাইস না, আলু খাইস না। ও বাছা, কিতা করো? ও দেখো আমার দামান্দর কাপড় চোপড় বেগো নানি? আর ইগু বানছো নি বালা করিয়া, ইগু লাড়া চাড়া করি ফালাই দিবা। চাইতে চাইতে নজর দিলা, আলু গুলো খাইতে হইতা। এ রে হুনো, অগুন আমি সুন্দর করিয়া বান্ধি উন্দিয়া দিরাম। আর তুমি এক কাম করো, ফটো গিয়া নানি, লাড়া চাড়া করিও না। মনে হয় যদি আবার গেরান বুঝ পায়, তো খুলিয়া খাওয়া আরম্ভ করবো। এগুর মাঝে চাইর পাঁচটা কাটলের বিচি দিছি, আর দুই তিনটা আলু দিছি। ও মাই, কিতা তো উঠে দিলাম তো। কি দল কি দি বেটা? অত মাত না, অত পণ্ডিতি মাত না। আইজ আমি মনাইর লগে দিরাম অতা, আগামীতে মনো করিলাও নানি আমি নিজে লইয়া যাইমু। তবে সেই আগামী দিনটা কিন্তু বেশি দূর না, কাছাকাছি, বেশি দূর অইলে মানতাম নায়। ও হুন, তোর বাপ পাগল না কিতা? তোমার মন্তাজ আলী পাগল না তো কিতা, ছাগল নি? অতদিন ধরি সংসার করে, তুমি চিনো না নি? আমারে উঠে দিরা তো এখানে আলু খাইবার জন্য না। ঘরো আছে বেটা, তুই খাইবে নে, তোর লাগি রাখছি। ও, রাখছো নি না আন্তাজি করিয়া? রাখছি রে বাবা, রাখছি। ও কি হইছে বাবা? কান্দো কেনে বাবা? আমার ইবার নানি উমানো যাওয়ার কথা মনে অই গেছে রে, তো দামান্দ করবো। কম দামি একটা বিচার দিলে তো আমি বিমানে উঠাঙ্গি করি যাওয়ার দরকার নাই, আমি ট্রেনে যাইবো কিনা রে গো। পাগলর বেটি বিয়া কর, বিদেশ মানুষ প্লেনে যায়, তুমি ট্রেনে যাবে কি? যেটা তো কম দামি একটা বিচার দিছো, দরকার হয় আমি তো এক লগে লইয়া যাইবো নে। বেটা যেতা কাম করে, ইতা যে শক্ত কাম, ইতা তুমি গিয়া পারবায় নি কাম করতা? দূর যা, আমার আঙ্গর ডাট আছে। বেটায় মার্কেটো কাম করে, আমি বেটিন্তর ঘরর কাম করমু গিয়া। ইতা পাতলা কাম আছে, বাসন হাড়ি ধোয়া। দেখরায় নি বুড়ার শখ কত, হেই হুনো গিয়া বেটিন্তর লগে গা ঘষায়া ঘষায়া কাম করতা, অতা আরাম লাগে না? ও ভাই, বাবার তো চরিত্র ভালা না গো, দূর চরিত্র। ওরে বাবা। দূর, নান্দি বিন্দারে তিন খান লাগাইও না। আচ্ছা, যাও, ঘরর কাম করতাম না, চালর কাম করমু, নিচে আর লামতাম না, বেটিন্তর লাগাল পাইতো না আমারে। তারপরেও নানি, তোমারে বিশ্বাস করা যায় না, তোমার কথার উপরে আমি একবারও ভরসা করি না, তোমারে বিদেশ পাঠানি যাইতো না। আব্দুল, আমার সিনার বুঝ মায়া দিতে নেই নি বাবা রে, তোর মারে একটা বুঝা রে বাবা, বুঝ মানিলি তো, ইবার উঠকি জিরা ঠান্ডা হয়ে যা, যাইতো উমান বুঝবাই রে নি। এ, বুঝাই না, আব্বু বুঝাই না, আম্মাই দিলে। ওই দিও। হ্যাঁ? দুই লাইনে ফোন দিয়া কইও বিদেশ। হ্যাঁ। বাবার নানি বালা বাত কুনু জাতর বিচারিতা না, গেলে কইবা। চুপ যা, চুপ যা, চুপ যা। ও ভাই, চুপ যা। না, মারামারি তো, এখন এক কাম করো, ওগুন লইয়া তুমি যাও, বাদে তা পাওয়া যাবে। আচ্ছা, লো। যাও, যাও, ফুটকি সিরা কোনো আমার নষ্ট হয়ে যাবে। তুই বালা থাকবি। আচ্ছা, যাও, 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 আল্লাহ, আল্লাহ, যাও। মাঝে মাঝে এ মা, বুঝ লাগে টাইম দিতে যাই, মনে বেটা যাই না। ওই যে বাবা উঠে গেছি, আমি যাইতাম না, নাই, নি, তার বাদেও কইয়া যাই, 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 যাইতাম কি বাড়ি মনে হয়, গিয়ে দেয়া যাবে, নিতে কি বাড়ি? আচ্ছা, আচ্ছা, যাও, তার বাদে আমি মনে করো। এটা, এটা, এটা। আটো, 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 আটো। বুলিয়ে দিলে, এটা করিও না, এটা আরে বেটা, আমি জানি না, বেটা, হাতে করতাম না, ওর কেন? সকালে রে বাবা, সকালে, সকালে। মনাই ভাই যাওয়ার টাইম হয়ে গেছে বেটা। ফ্লাইটর টাইম হয়ে যাচ্ছে। চাচা নি বা? ও বা। হালা, ইতা কিতা বা, ইতা কই লইয়া যাইতা? কেনে বেটা চাঁদ? তুমার কিতা খিয়াল নাই নি? মনাই নু আইজকে বিদেশ যারগি, অউ তুরা সামানা ফাটাইরাম আত্মীয় স্বজনর লাগি। ও চাচা, ইতা অততা বেটায় নিবো কিলা? দূর বেটা, আমার সামান্য জিনিস, আস্তা গাঁওর মানষে তার লাগি সামানা ফাটাইরা, হিকসিন চকুত লাগের না। আমার অউ এক জেরা মাল তুমার চকুত লাগি গেলো না নি? আইচ্ছা রে বা চাচা, ফাটাও। ও মারু, ইতা কচু কারে দিরে বে তুই? অউ তো মনাই চাচারটা নিয়া আইতাম। তাইন তো বিদেশ যাইরা নানি, আমার চাচার ঘরো বাইরটা নিয়া দিবা, তাইন কচু বড় শখ করি খাইন। ইমানু ইতা কচু থইবো কুনানো বা? অউ তো বা উপরে যে তাক আছে, অউ তাকর মাঝে থইবা। আল্লাহ, কত জনর মোবাইলো দেখছি রে বা চাচা, বুঝছো নি? বিমানর অতা সুন্দর সুন্দর বেটিন বেটাইন থাকইন না নি, ইতা ইতা মাল সামানা সেম দিয়া থইতো পারবো। আইচ্ছা বুঝছি, কচু বালা তো রাখলো। ও চাচা, তুমার টিফিনো কিতা? ও, টিফিনো? টিফিনো অইলো হাতকরা দি গরু মাংস রান্দা। আমার সগন্দিকর ফুড়িয়ে নিবা, তারার বাসার কান্দাত। হায় রে মনাই মিয়া, জানি না তান কপালো কুন দুর্গতি যে আছে। এরে, তুমি বেশি মাতিও না চাই। আর নাইলে তুমার কপালো দুর্গতি ঘটাইলিমু। তুমার তো হিংসা লাগের মিয়া, তুমার কেউ বিদেশ নাই, ফাটাইতে পারের না কুন্তা। আছইন রে বা চাচা, আমার সবউ বিদেশ আছইন। কথা অইলো আমি কচু আর হাতকরা উতকরা ইতা কুনুদিন ফাটাইছি না। ও বুঝছি রে বাবা, কুটুম খাসর লাগি সায় সম্পর্ক নাই, বুঝছো না নি? অতার দায় আর মাল সামানা ফাটাইরায় না। অউ দেখো, মায়া আছে গতিকে তুকাইয়া বার করছি মনাইরে। আইচ্ছা রে বা চাচা, ঠিক আছে। এ মারু, কচু সুন্দর আছে, খাইবা তারা আরামে। অউ তো বেটা, অত সময় বুঝা নিয়া বুঝছত। অলা যুদি বুঝতে তে অত সময় তর্ক করলে না কেনে? ই বেটা ফ্লাইটর টাইম অইযার। দম লও রে বা চাচা, তুমি মাতিও না। ও মেম্বার সাব, কচুর কথা কিতা কইলা? বাদ কুন্তা কইছি না রে বা, কচুগুন সুন্দর আছে। কিতা কইলা? ফু, বেমজা অইযিবো কচুগুন। ও বেটা মারু, লেট করিস না, আয়। আয়, আও। বিমানর টাইম অইযার। আধা বেটা গোস্ত। আর কান্দিও না, বুঝছো নি রে বাচ্চা। খালি দোয়া করো, আল্লায় সহি সালামতে নিয়া উনাম পৌঁছাইতাম, মানষর সামানা লইয়া যাইতাম, নিজর সামানা লইয়া যাইতাম, নিজর তনু তনাই লইয়া গিয়া পৌঁছিতাম, বুঝছো নি? ও মনাই মিয়া, ও বাবু, সামান্য মাল সামানা কি, বুঝছো নি? আর অউ ডেগর মাঝে কইলাও তে না মিলাইয়া। দামান্দে হুটকি শিরা খুব বেশি পছন্দ করইন। অউ তান হরিয়ে কি এক ডেগটা সুন্দর করি টানাইয়া নানি রান্ধিয়া দিতইন। চাইও ফটো খাইও না। যাও মিয়া, কিতা তই কিতা মাতো, এমন এক হেমড়া লইয়া আইলা বা। হুটকি শিরা কিতা উনাম ফাটায় নি মানষে? উনাম নায়, উমান। অউ তো উমানু। অগুতা লইয়া যাওগি। লইয়া যাইতাম কেনে বা? কি জাত করি রান্ধিয়া হুটকি শিরা লইয়া আইছি। আর বেগর মাঝে 2 কেজির লুচ্চার হুটকি আছে। লাইলা বাসার মাঝে বেড়াছেরা। লুচ্চার হুটকি না, লটিয়ার হুটকি। খবিস কুনানোর। হুনো চাইন বা শুনা বাফর আর ফুয়ার কাই কাই। কিতা অইছে রে মনাই ভাই, না কেউ তো গরম করলো। ও মনাই ভাই, সামান্য সামানা। আর আমার সম্বন্ধিকর ফুড়ির লাগি না নি, এক জেরা হাতকরা দিয়া গরু মাংস। ও মনাই চাচা, আমার চাচার ঘরো ভাইর লাগি সামান্য কচু। ইন্না লিল্লাহি ইন্না লিল্লাহি, তুমার তো বিবেক নাই নি, অত সামান লইয়া যাইমু কিলা? দূর যা, দূর যা। চাচা, বুঝলাম না, কচু বায় চাইয়া দূর যা, দূর যা, ইতা কও কেনে? তে দূর যা কইমু না নি, আস্তা ফেলাইনে উলাইনে খাও যাইবো, তুই কচু লইয়া আইছত কুনতা কি উঙ্গা কফা আছত কুনানো? ও বাবা, বাড়িতে দেখিও তো সরুল খাও যার। মোরে খাও জুটি যার। অইছে রে বা, শুনা দে নকল মুখখানতা বন্ধ কর, আর খেজাইয়া মাতছিস না। ও বেটা, তুই লইয়া আইলে কচু, তুই লইয়া আইলে হুটকি শিরা, অতা কিতা মানষে উনাম ফাটাইন নি? আল্লাহ, উনাম নায়, উমান রে। হায় রে হায়, গুড়িয়া তো এক দেশ রে বা শুনা। এরে হুনো, ইতা তুমার তো না, তুমি তো লইয়া যাও, কেউরে সামান নিতে পারতাম না। আমার হুটকি শিরা খান যাইতে অইবো রে। পারতাম না রে ভাই, আচ্ছা। নাই, আল্লাহর ফুয়া কচু লইয়া আইয়া বেড়া লাগাইছে, তখন হুটকি শিরা অনের না। হায় রে হায়, বুঝছস না, খালি বিমানর মাঝে হুকইনর গন্ধে, হুটকি শিরার গন্ধে মানুষ বইতে পারতো না। হুকইন আমার না, এই তো হুটকি শিরা। লাত মারি দিব বার করি। হাছা কথা তো। আস্তা একটা বিমানেও তো ইতা মাল সামানা জাগা অইতো নায়। শাবানা বানু, বিদেশ যাত্রী তুমি না আমি? তুমি। তাইলে চুপ কর, অত মাত কেনে? আব্বা, তুমার তো সামান অতা লইয়া যাওগি, আমি কেউরে সামান নিতে পারতাম না। হাছা তো, ভাইসাবে তো ঠিকউ কইরা। ও ভাবি, তুমি মাতিও না, কষ্ট করি তাইন নিবা। ও ভাইসাব, এরে হাতকরা নেউক্কা। বিমানর সব যাত্রী নানি হাতকরার ঘ্রাণে সিলেটি অইযিবা। জি অয়, জি অয়। আমারও কচু হাজমা আছে, অগুনতা নেউক্কা। আমার চাচার ঘরো ভাইয়ে বড় খাইশ করি খায়। ওই যে রে ভাই, শুনো, ওরা কারে বিদায় করতে আর কার ব্যাগ লইয়া যাইতাম। তাও নিবো না সব। ও কচু কথা জেট লাগিয়া তো যেবায় লাগবো ভাই, কই যাইবো। ও চাচু! কিতা বে? ও বাবাজি, আমার একটা খেতা। এই। বেশি বড় নায়। আমার যাইতো না নি, তুমি যাইবায় না নি আমার? ও খেতা রান্দা দিবায় রে বা, ঠান্ডা বড় ঠিক। দূর হালার ফুয়া, আমি আমান যাইতাম না, আমি উনাম যাইতাম। আল্লাহ, উনাম নায় রে বা, উমান। ওই, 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 উমান যাইতাম। ও, উমান, উমান, উমান। ও, আমার নিজাম ভাই রে বা, শীতে বুলে কাঁপরা রে, রাইত ঘুমাইতা পারইন না। অখানতা দিলাইবায় রে বা জান। নিতাম তো রে বা, সবে সবতা লইয়া আইছো, তো একজন খেতা এখান লইয়া আইছে। আরো কয়েকজন কিছু বস্তা লইয়া আইবা, আরো কয়েকজন লইয়া আইবা স্যান্ডেল। যে আমার ভাই গেছে বার গেছে, স্যান্ডেল ফালাইয়া হুজুর আন্দার লইয়া যা। এর, আমি তো বিমান রিজার্ভ করি যাইরাম না রে মন্না অকল। আমি যে বিমানে যাইরাম, হুনছি বিমানর মাঝে 700 যাত্রী আছে। অখন অত মাল কই জাগা করবো? কষ্ট কষ্ট করি নেও গিরি বা মন্না, বুঝছো নি? আমার অকলটি আমি গুষ্টি আকি আমরা নানি উনাম তখন দেব। ধুর বেটা, বলবো, উনাম নাই, উমান। ওই উমান, উমান, ওই তোর মনে আছে নাকি? ও কচুয়ে বেড়া লাগাইছো, হালার কচু অকসাইন ফালাইয়া যাইতে সময় আমার গত টাকা যাবি। অইছে রে বা মনাই ভাই, ওই যে যখন অকলর অকলতা নিতায়, তে কচু কিছু নেও গিরি বা ভাই। তুই লইয়া যাবি। না, না, ভাই, যাবে নি, ভাই, যাবে নি, ভাই। এ রে, বিদেশর যাত্রী তুমি তাই না আমি? তুমি যে ভাই, ইখানো কিতা লেখা? ইখানো কিতা লেখা? বিদেশ যাত্রী। বিদেশ যাত্রী তো তুমি তাইলে তো মাত মাতো। আচ্ছা, আচ্ছা, না, তোর ভালা লাগলে লইয়া যা। কিতা করতায়? তুমি নিতায় পারবায় নি? আল্লাহর হাওলা, আল্লাহ ভরসা। সবে তো বল করি লইয়া আইছে, লাগাবাড়ি ভাই ভাতিজা। দাও, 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 দাও। ওগুলো দাঁড়াও। দাও। দাও। নে, আমারও হুটকি সিরার ডেকটা দেখি। দে, দে, দে। হুটকি সিরার ডেকটা যাতে উল্টে না রে বাবা, দে। পাস করি রাখছে। তো বার। ও হালদার বলে, ও ভাই, ভাই। পারলাম না। সামনে দি খালি আছে নি? তুই তো বার কিতাবে, মনে কর কি কে বালি দিলাইছে। না বে, আমার করে মনে হয়। যা, যা। ওলো, ওই। ভাইসাব, ভাইসাব। ইয়াল্লা রে, ইয়াল্লা, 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 কোথায় রে? ও ভাইসাব। ইয়াল্লা, ই কিতা অইলো রে? ও ভাইসাব, কিতা অইলো? আমার মনে অইলো এটা মান সম্মানর ওজনে নানি, আর এটা টেনশনে স্ট্রোক করি লিছে রে। ও ভাই, কান্দিও না, কান্দিও না, কান্দিও না, দেখো। ও ভাই, ভাই। তোমরা কিতা করছো? কথা দেবলা মান সম্মান দিতে দিতে আমার জামাই মাইরা ফালাইছো। ও মনাই, মনাই যে দেখরানি, অত ওজন মানষেও যাইতে পারে না, আর বিমানে লইয়া গেল নে কিলা রে, আমার বন্দি নাই গেছে, ও মনাই। ও মন্তাজ ভাই, আমরা মনে হয় ভুল করি লিছি, বেশি লোড মনে হয় দিলাইছি তানরে। ও মনাই। ও চাচা, ও চাচা, আমার কচু নেওয়া লাগতো না, একবার তা চাও রে বা, একবার তা চাও। কিতা অইলো রে? ও চাচু। এ ভাবি, আমরার ভুল অই গেছে, বুঝছইন নি? আমরা অলা নানি অজাত মানুষ অকল, কুনু বিদেশ যাত্রী বিদেশ যাওয়ার খবর হুনলে সামান দিতে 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 নানি অজাতর লোড করি নানি। অতার জ্বালায় বিদেশ যাত্রী নানি আপসেট অইয়া পড়ি। ও ভাই, আমরার ভুল অই গেছে। আমরার ভুলর কারণে আজকে তাইন শারীরিক এবং মানসিক ভাবে ভাঙ্গিয়া পড়ি গেছে। তা মাথা করে রে বা, আগে বেটার লাগি একটা ব্যবস্থা। ওই, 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 আগে ব্যবস্থা করে, নিচে ধরে।